แน่พี่น้อง ทีมงานเสียงหลังยิ่งเจริญเครนสมาหมานแท้เฮ้อ รถเครน 300 ตัน ออกงานต่อ 2 มื้อพุ้นพี่น้อง หมานแท้หมานว่าได้เดี๋ยวนี้ ซีอีโอข้อยหัวหยุ่มอยู่เฮือนพุ้นล่ะพี่น้อง แนวเพิ่นหมานเนาะ มายกงานตะวานนี่ล่ะพี่น้อง คนกันไปขี่รถนำหลังกันหลายๆ พุ้น ทีมงานอลังการเครนเนาะ ต้องเป๊ะต้องเลิศอยู่แล้วพี่น้อง ดีใจหลายเป็นเกียรติคัก เจ้าภาพจ้างมายกงาน อันที่พี่น้องเห็นอยู่นี่มันก็คือ โครงเหล็กสะพานเดินท่อเด้พี่น้อง หนัก 42 ตันพุ้นเด้ โครงสะพานอันแรกก็ได้ขึ้นไปติดตั้งแล้วล่ะพี่น้อง บัดนี้ก็สินอนพักอยู่คืนนึง บัดนี้เช้ามาเริ่มงานแต่ 7 โมงพุ้นพี่น้อง ได้โตนี้ล่ะ โตที่สองนี่ น้ำหนักก็บ่หนีกันดอกพี่น้อง หนักเกือบท่อกันนั่นละ ยิ่งเจริญเครนเฮาก็ยกไป บัดอยู่ลุ่มก็สิมีทีมดึงจ่องเด้พี่น้อง เอ้า ซอยกันเฮา แล้วๆ ก็สิได้พากันเมือบ้านเมือเฮือน งานแล้วเจ้าภาพพอใจ นั่นคือทีมงานเสียงหลังยิ่งเจริญเครนของเฮาประสบผลสำเร็จแล้วพี่น้อง เพราะว่าบริการของเฮาจุดมุ่งหมายสูงสุดก็คือ งานบรรลุเป้าหมาย และลูกค้าพึงพอใจในบริการของเฮา นี่คือเป้าหมายสูงสุดของบริษัทยิ่งเจริญเครนต่อพี่น้อง จั่งใดก็เอิ้นเฮาไปเรียกใซ้เรียกซอยแหน่เด้อพี่น้อง สุดท้ายนี้ก็ขออนุญาตฝากทีมงานเสียหลังยิ่งเจริญเครนไว้นำแหน่เด้อพี่น้อง ขอบคุณค่ะ